พี่น้อง ไอ้สีดาไปรับแม่มาแล้วจ้า ไปรับแม่มาเก็บหมากหม่อน Ja, guten Morgen. มาฮอดเซาเมื่อยกินแตงโมซะก่อนพี่น้อง ให้นั่งเซาเมื่อยซะก่อน เดี๋ยวสิพาไปเก็บบักหม่อนพี่น้อง สิพาไปย่าง สิย่างไหวบ่ มื้อนี้อากาศดีก็เลยไปรับลาวออกมาพี่น้อง แดดออก เพิ่นว่าเพิ่นอยากออกมาย่างเบิ่ง ลาวสิย่างบ่ มาพี่น้อง เบิ่งไอ้สีดาสิพาแม่ไปเก็บหมากแบล็คเบอร์รี่พี่น้อง เบิ่งแหน่ ลาวสิย่างฮอดไสแล้ว เดี๋ยวพาย่างออกไปจักคราว ไปหม่องจอดรถนี่ล่ะจักคราว ลาวไปไสบ่ได้ดอก ลาวย่างบ่แข็งแรงดอกพี่น้อง Nee, nee, wir sind machbar. Aber noch ein bisschen drücken, weil ihr bald durch. Ist das so dicke? Das stinkt. Schöner als eure Hasen. ยายลาวเข้ามาบ่ได้พี่น้อง ยายลาวนั่งอยู่พุ้น ลาวลุยป่าบ่ได้ ให้ลาวนั่งเบิ่งอยู่พุ้น เดี๋ยวเก็บให้ลาวก่อนจักหน่อย มันฝนตกใส่มันสิหมดแล้วล่ะพี่น้อง อยู่ในสวนมันมีอีกแบบหนึ่งเด้อพี่น้อง มันมีเป็นพันธุ์ พันธุ์แบบว่าซื้อพันธุ์เพิ่นมาปลูก อันนี้นะมันขึ้นนำป่านำดงขึ้นมา เกิดขึ้นมาเอง ก็สิว่าบักหม่อนป่าเนาะ บักหม่อนฝรั่งป่า เดี๋ยวสิพาไปเก็บอยู่เลาะสวน อันซุมปลูกไว้พี่น้อง ซุมเจ้าของเก่าเพิ่นปลูกไว้ บาดนี้พวกข่อยมาใหม่ พวกข่อยก็ได้เก็บกิน เดี๋ยวสิพาไปเบิ่ง อันพวกปลูก พวกซื้อมาปลูก หน่วยมันสิบ่คือกันเด้อจ้า หน่วยมันสิแข็งๆ แน่นๆ อันนี้หมากหม่อนป่านี่สิเป็นหน่วยเละๆ หน่วยจั่งใดล่ะพี่น้อง ถ้ามันซ้ำเก็บไปแหน่ล่ะก็เละโลด บ่คือบักหม่อนปลูก ให้ไอ้สีดาเก็บต่อ เดี๋ยวสิเอาไปให้ลาวซิมเบิ่งพี่น้อง อันนี้ให้ไอ้สีดาเก็บใส่กล่อง เก็บใส่กล่องแล้วสิให้ลาวกลับบ้านไปนำ ก็สิไปเก็บเอาอยู่ในสวนพร้อม ให้ลาวซิมพี่น้อง เบิ่งลาวกินบักแตงโมหมดจานหนึ่งล่ะ เดี๋ยวให้ลาวกินอันนี้อีกจักหน่อย ลาวก็สิอยากเมือดอก ลาวบ่อยู่ดนมื้อนี้ สวัสดีพี่น้อง เก็บหมากไม้ให้อีแม่ อีแม่เอามากิน เนี่ยพี่น้อง อันนี้อันแบบปลูกเด้อนี่ ปลูกกินเด้อนี่ แบบปลูกนี่หน่วยแข็งหน่วยแก่นนี่ บ่เละบ่เน่า แบบไปเก็บของฟรีนี่เละเละ อันนี้แบบปลูกนี่หน่วยงามๆ เนี่ยพี่น้อง มันสิได้กินหลายเด้อ สีแดง นี่นะพี่น้อง แบบปลูกเด้อนี่พี่น้อง อันแบบปลูกนี่หน่วยแข็งๆ หน่วยแก่นๆ แบบฟรี แบบเก็บกินอยู่นำป่านี่หน่วยสิเละๆ เด้อพี่น้องเด้อ ถ้าแบบปลูกนี่เบิ่งพี่น้อง หน่วยมันสิแก่นๆ หน่วยสิแน่นๆ เป็นเนื้อแน่นๆ เป็นนำพันธุ์ เป็นคนละพันธุ์อยู่เด้อจ้า แบบปลูก แบบซื้อมาปลูกกับแบบไปเก็บฟรี อันนี้แบบปลูกจ้า So, tschüss, bis nächstes Mal. Gut. Tschüss. Tschüss, bis nächstes Mal. Tschüss, bis nächstes Jahr.